비가 그친 저녁, 동네 문화센터서의 교실에 처음 나간 날이었다. 내 이름이 적힌 먹향이 은근히 코끝에 맴돌았다. 늦깎이로 배운다는 게 조금 부끄러웠지만 마음을 다스려 보고 싶었다. 그때 강의실 문이 살짝 열리며 한 사람이 들어왔다. 짙은 남색 카디건에 회색 머플을 맨 남자였다. 그는 조용히 인사를 하고 내 옆자리에 앉았다. 오늘 처음이세요. 내가 먼저 말을 건넸다. 예. 손이 떨려도 글씨는 정직하대요. 그의 웃음은 깊고 낮았다. 이름은 한도윤이라고 했다. 나와 비슷한 또래였고 나처럼 혼자 지내는 시간이 길었다고 했다. 붓을 적시며 우리는 가로액 하나를 똑같이 실패했다. 먹물이 종이를 지나치게 적시며 번졌다. 둘이 동시에 웃었다. 처음 본 사람과 저렇게 오래 웃어본 게 얼마만인지 모르겠다. 수업이 끝나고 우리는 같은 방향 버스를 탔다. 창밖은 젖었고 자리에 붙은 누군가의 체온처럼 기분 좋은 따뜻함이 남았다. 그는 창문에 흐르는 물길을 내려다보며 말했다. 한 번 더 배워도 괜찮겠다 싶네요. 그럼 다음 주에도 오세요. 나는 버스에서 내리기 전에 소심하게 손을 흔들었다. 그의 손이 창 너머로 조심스럽게 따라 흔들렸다. 그 다음 주 그는 약속처럼 왔다. 이번엔 따뜻한 보리차를 보온병째 가져와 내 컵에 나눠주었다. 보리차가 목을 타고 내려가자 온몸이 풀렸다. 우리는 획을 긋고 사소한 이야기를 나누고 서로의 지난 계절들에 대해 조금씩 덜 단단해졌다. 그의 손등에는 오래된 흉터가 있었다. 젊을 때 목수일을 잠깐 했어요. 그는 말끝을 흐렸다. 나는 그 흉터를 보며 알 수 없는 신뢰를 느꼈다. 삶에서 다치지 않은 사람은 없다는 뜻 같았다. 서예 선생님이 내준 숙제는 봉자 한 장을 가득 채우는 일이었다. 우리는 문화센터 뒤 작은 공원 벤치에서 숙제를 같이 했다. 밤 공기가 코끝을 찌르고 손끝이 조금 시려웠다. 그가 내 붓을 잡는 손목을 살짝 받쳐주었다. 손이 겹쳐지는 순간 먹물보다 더 짙은 게 가슴 안쪽으로 스며들었다. 심장 소리가 종이에 잉크처럼 번질까봐 숨을 고르게 쉬었다. 그는 아무 말도 하지 않았다. 그의 손은 조심스러웠고 따뜻했다. 그 따뜻함이 오래 남았다. 어느 토요일 우리는 시장에 갔다. 그가 제일 좋아하는 건 노릇하게 구운 꽈리고추라고 했다. 나는 장터에서 잘 익은 감을 골랐다. 우리 둘은 서로의 취향을 배우고 계산대에서 누가 살지 소소하게 다투었다. 이번엔 제가요. 다음번엔 꼭 제가. 그는 두 손으로 장바구니를 들었다. 손등 흉터가 햇빛을 받아 옅게 반짝였다. 그날 저녁 그는 내게 카카오톡으로 짧은 음성 메시지를 보냈다. 낮게 깔린 목소리였지만 떨림이 있었다. 내일 아침 일찍 강둑 산책 갈래요. 나는 바로 답하지 못했다. 마음이 앞질러 뛰었기 때문이다. 잠시 뒤 나는 이모티콘 하나를 보냈다. 두 손을 앞으로 모은 작은 토끼였다. 강둑의 서리가 살짝 내려앉은 아침이었다. 해가 얇게 떠오르는 동안 우리는 마치 오래된 부부처럼 걸었다. 말을 많이 하진 않았다. 침묵이 불편하지 않았다. 그는 주머니에서 작은 핫팩을 꺼내 내 손에 쥐어주었다. 손가락이 닿는 순간 핫팩보다 먼저 뜨거워지는 것이 있었다. 나는 고맙다는 말 대신 핫팩을 양손으로 감싸쥐었다. 그는 살짝 고개를 끄덕였다. 겨울에서 봄으로 넘어갈 무렵 서예 교실에서는 전시 준비를 했다. 각자 한 글자를 선택해 작품을 만들어야 했다. 나는 봄 대신 사랑을 고르고 싶었다. 하지만 너무 속내가 들킬까봐 온기를 선택했다. 그는 머물물 골랐다. 머무는 건
떠나는 것보다 더 큰 용기일 때가 있더라고요. 그의 말에 가슴이 묵직해졌다. 누군가를 다시 마음에 들이는 용기. 한번 어긋난 뒤엔 더 어려운 그 용기. 전시 하루 전 그는 나에게 집에서 연습을 하자고 말했다. 작은 작업실 같은 거실이었다. 창문에 흰 커튼이 부드럽게 흔들렸고 테이블 위에는 벼루와 붓이 정갈이 놓여 있었다. 그는 내게 앞치마를 메어 주었다. 끈이 목 뒤에서 부드럽게 감기는 순간 심장이 목 깊숙이 올라오는 것 같았다. 그의 손끝이 내 목선에 스치고 지나갔다. 우리는 동시에 눈을 마주치고 피했다. 붓끝이 종이에 닿자 숨이 가늘고 길게 흘러나왔다. 먹의 향, 커튼의 숨결, 그의 호흡이 한 공간에서 겹쳐졌다. 잠시 쉬자며 그는 따뜻한 우엉차를 내왔다. 잔을 건네는 손이 내 손등에 노크하듯 살짝 닿았다. 그 사소한 닿음 하나에 나는 온몸이 깨어났다. 40, 50, 60을 건너오는 동안 잊고 있던 속살 같은 떨림이었다. 나는 일부러 천천히 잔을 받았다. 그의 손이 아주 잠깐 더 머물렀다. 잔이 내 손 안에서 투명하게 떨렸다. 그날 밤늦게 우리는 같은 소파 끝에 앉아 완성한 글자를 바라보았다. 검은 획들이 서로 기대듯 이어져 있었다. 그는 조용히 말했다. 이렇게 나란히 있는 게 좋네요. 나는 고개를 끄덕였다. 말을 덧붙이면 균형이 깨질까봐. 그는 천천히 내 어깨에 카디건을 덮어주었다. 나는 그 어깨 위에 가볍게 머리를 기댔다. 그의 심장 박동이 겨울밤의 벽난로처럼 안정적으로 들렸다. 우리는 더 가까워지지도 더 멀어지지도 않았다. 그 거리가 아름다웠다. 전시가 끝난 뒤 그는 나를 바다로 데려가 주었다. 도시에서 2시간쯤 달리면 만나는 한적한 겨울 바다였다. 해변의 카페에 앉아 우리는 말보다 파도를 오래 보았다. 하얀 포말이 밀려오고 차가운 공기가 볼을 스쳤다. 그는 내 장갑 위로 자신의 장갑 낀 손을 포개었다. 직접 잡는 대신 장갑 사이로 조심스레 온기를 전했다. 나는 장갑 속 손가락을 살짝 움직였다. 그가 그 움직임에 맞춰 손을 더 눌렀다. 포개진 장갑은 부드럽고 조금 투명한 경계처럼 느껴졌다. 우리는 장갑을 벗지 않았다. 벗지 않는 선택이 모든 것을 말해주는 날도 있다. 봄이 완전히 왔을 때 그는 내게 작은 상자를 건넸다. 그 안에는 얇은 음반지가 있었다. 단정했고 욕심이 없었다. 의미를 너무 크게 만들고 싶진 않아요. 그가 말했다. 그저 오늘의 머물물, 내일로 옮겨두고 싶어서요. 나는 반지를 손가락에 끼웠다. 마치 오래전부터 내 것이었던 것처럼 잘 맞았다. 우리는 서로의 손등을 아주 잠깐 포겠다. 살결과 은빛이 봄 햇살 아래에서 조용히 떨렸다. 한여름의 장마가 시작될 무렵 우리는 첫 여행을 떠났다. 남해의 작은 섬이었다. 숙소는 오래된 목재향이 나는 게스트하우스였다. 우리는 각각의 방을 잡았다. 문과 문 사이 거리는 가까웠지만 그곳에는 서로의 신뢰가 먼저 놓여 있었다. 저녁 무렵 우리는 마당의 등불 아래서 참외를 깎아 먹었다. 그는 칼끝으로 참외를 얇게 저며 내 입에 조심스럽게 가져다 주었다. 달고 차고 확실했다. 그가 젓가락으로 내 머리카락을 장난스럽게 걷어주는 순간 목덜미가 서늘하게 떨렸다. 그러나 그저 그뿐이었다. 우리는 선을 넘지 않았다. 선을 지킨다는 건 서로를 더 아끼는 방식이라는 걸 알았다. 밤 공기를 마시러 바닷가로 나갔다. 모래는 촉촉했고 파도는 귓불 가까이까지 속삭였다. 그가 내 옆에 바짝 서며 팔꿈치를 살짝 거는 순간 놀랍도록 편안했다.
하늘에는 별이 뜨지 않았지만 파도에 반사된 묽은 빛이 있었다. 나는 그에게 말했다. 나 지금이 참 좋아요. 그는 조금 웃었다. 저도요. 더 바라지 않으려고 노력 중이에요. 그 더라는 말이 밤바다에 오래 머물렀다. 우리는 모래 위에 서로의 발자국을 겹쳤다. 여름밤의 바람이 소금기와 함께 몸을 감싸 안았다. 가을이 오자 우리는 더 많은 것을 나누게 되었다. 그의 어머니는 작은 화초를 사랑했다고 했다. 나는 다육이를 키우다 몇 번이나 실패했다고 고백했다. 우리는 화원에 가서 2개의 다육이를 골랐다. 하나는 그의 창가로, 하나는 내 베란다로 갔다. 우리는 서로의 다육이 사진을 매주 주고받았다. 잎이 통통해지면 우리의 얼굴도 이상하게 통통해지는 것 같았다. 사랑은 이런 사소함 속에서 오래 자랐다. 첫눈이 오던 날 그의 집에서 같이 국수를 끓여 먹었다. 면이 끓는 동안 그는 젓가락을 내 손등 위로 올려놓았다. 장난 같았지만 그 안에 조심스러운 여백이 있었다. 나는 그의 젓가락 위로 내 젓가락을 포개었다. 김이 오르는 냄비에서 고소한 향이 퍼졌다. 그는 면을 한 가닥 들어 내 입 앞으로 가져왔다. 나는 웃음을 참지 못하고 고개를 살짝 앞으로 내밀었다. 면 끝이 입술에 닿고 뜨거움이 스며들었다. 그의 눈동자에 작은 불빛이 스쳤다. 우리는 그 작은 불빛이 방 안에 오래 머물게 두었다. 그날 밤 우리는 소파에 앉아 서로의 손등을 문지르듯 쓸었다. 피부가 얇은 종이 같았다. 살짝 스치는데도 온몸의 문장들이 흔들렸다. 그는 내 귀에 아주 낮은 목소리로 말했다. 오늘은 여기까지요. 나는 고개를 끄덕였다. 내일 더. 그 말에 우리의 내일이 현실이 되었다. 2번째 겨울, 우리는 함께 전시를 열었다. 내 작품은 옹기였고 그의 작품은 머물미였다. 2 작품은 나란히 걸렸다. 사람들이 그 앞을 지나갈 때마다 우리는 은밀하게 서로의 손을 가볍게 눌렀다. 그 눌림은 확신처럼 따뜻했다. 전시가 끝나고 많은 이들이 작품 옆에 놓인 방명록에 글을 남겼다. 한 노부부가 적은 문장이 마음을 붙잡았다. 2 글자 사이의 여백이 참 좋습니다. 우리는 서로를 바라보며 웃었다. 우리의 사랑은 아마 그 여백의 다른 이름일 것이다. 봄 다시 강둑을 걸을 때였다. 그는 걸음을 멈추고 내 손을 양손으로 감쌌다. 장갑을 끼지 않은 맨손이었다. 살결이 닿는 정직한 감촉이 심장을 두드렸다. 그가 말했다. 내가 더 가까이 가도 될까요? 나는 대답 대신 그의 손을 더 꽉 잡았다. 허공에서 우리의 그림자가 포개졌다. 그의 이마가 내 이마에 아주 살짝 닿았다. 입술은 닿지 않았지만 그보다 더 오래가는 것이 있었다. 우리는 그 순간을 밀어넣거나 당기지 않고 그저 가만히 머물렀다. 그날 밤 나는 오랜만에 깊이 잠들었다. 꿈에서 우리는 긴 종이 한가운데에 같은 글자를 썼다. 붓끝이 흔들리면 서로의 손목을 지탱해 주었다. 획과 획이 만나는 자리에서 먹이 살짝 번졌다. 번짐은 흠이 아니었다. 서로를 향한 우리의 마음이 닿았다는 표식 같았다. 사랑은 결국 큰 사건이 아니라 작은 용기를 싸는 일이었다. 다음 주에도 그 다음 주에도 우리는 같은 시간 같은 자리에 앉아 먹을 갈았다. 그의 손이 내 손에 닿을 때마다 처음처럼 조심했고 처음보다 깊어졌다. 우리는 장갑을 벗을 줄 알게 되었고 입맞춤을 미루는 법도 알게 되었다. 기다림이 더 아름다운 날이 있다는 사실을 나이 들어서야 배웠다. 서로의 방으로 들어가 문을 닫는 대신 우리는 거실에 오래 불을 켜두었다. 빛은 벽을 타고 흘렀고 우리의 그림자는 부드럽게 겹쳐졌다. 누군가 묻는다면
우리의 사랑은 어떤 모양이냐고. 나는 아마 이렇게 대답할 것이다. 한 획과 한 획이 조심스럽게 만나는 자리. 번짐마저 아름다운 글씨처럼 손등의 온기로 시작해 끝내 마음의 중심까지 닿는 길이라고. 그리고 내일 아침 강둑에 다시 서면 그는 또 말할 것이다. 오늘은 여기까지요. 나는 미소 지을 것이다. 내일 더. 그 말만으로도 우리는 충분히 떨릴 것이다. 우리의 내일은 그렇게 매번 새로워질 것이다. 그리고 그 설렘은 나이와 계절을 가볍게 넘어 계속 자랄 것이다.